ริการาม สันมณะ ตำบลต้นธง อำเภอเมืองละปูน จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ในเวลาตี 3 30 นาที เถิงตี 4 56 นาทีโดยประมาณ ก็อยู่ตวยกั๋นประมาณ 1 ชั่วโมงเกิ่ง ในรายก๋านมรดกธรรมปื๊นบ้านล้านนา ฟังน้ำฟังธรรมแบบปื๊นบ้านล้านนา ก็วันนี้ก็เป๋นวัน พัดนะ ตี้ 26 เดือนมีนาคม พุทธศักราช 2563 ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชน พุทธบริษัทตังหลายละเน่อ ป้ออุ๊ยแม่อุ๊ย ป้อน้อยป้อหนาน ปี้ป้าน้าอา ศรัทธาสาธุชนนักศีลนักบุญทุกท่าน ก็เปิดเครื่องวิทยุสดับฮับฟังกั๋นได้ทุกคลื่นทุกสถานี หลายคลื่นหลายสถานีตี้ฮับเอาสัญญาณเสียง บริก๋านหื้อกับศรัทธาญาติโยมได้ฟังน้ำฟังธรรมกั๋น แล้วก็ศรัทธาญาติโยมครูบาอาจ๋ารย์ตี้ได้เข้าฮับชมฮับฟังในก๋านถ่ายทอดเสียงตางระบบเฟซบุ๊กไลฟ์ ก็สาธุอนุโมทนา ก็วันนี้มาปะมาปบกั๋นแล้ว มาปะกั๋นในวันนี้ ก็ได้สดับฮับฟังธรรมจาดกเนาะ แบบปื๊นบ้านล้านนา ต่อจากตะวา คือสังสินธนูชัย ตะวานี้ผูกถ้วนแปด วันนี้ผูกถ้วนเก้าละเน่อ ศรัทธาญาติโยม เรื่องก็จะเข้มข้นมาแล้วนะ เนาะ เรื่องก็เข้มข้น จะเป๋นจาใด เนื้อหาจะเป๋นจาใดนี่ ก็เจิญจวนป้อออกแม่ออกศรัทธา ต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา อันมีจื้อว่าธรรมสังสินธนูชัย ผูกถ้วนเก้า ก็เจิญจวนได้ตั้งอกตั้งใจ๋สดับฮับฟัง แบบเบ้าปื๊นบ้านล้านนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะโข สะอะภะระณัง สังหาริตวา สามิกัง ขะมาเปสินติ สาธะโว ดูราสัปปุริสะตังหลาย นิยายนี้จักเล่าเถิงนางหน่อเนาสุนันทา ก๋านว่าดาเมียดไว้ยังของเครื่องใจ๊ครัวใบ ก็เข้าไปน้อมไหว้เสิงยักษ์ใหญ่ผัวควานว่า ขอผ่านปอกเต้าคืนเมืองเก่าปุรี กรรมบ่ดีล่วงแล้ว อันน้องแก้วได้ก๋านทำมา ขอสามิกาภัยโผดงดเว้นโต้ษวางต๋าม อย่าเป๋นกรรมบาปหายติดตอบสายไป โลนจุ่งขายสูญเสียงเขต อย่ามีเศษสะลอกลายเป๋นขอเกี่ยวก้องลงสู่ห้องอบาย ยักษ์ผีพายบ่ตื่นบ่ปิ๊กฟื้น ตังได้เต้าหายใจ๋สู้ๆ นอนหลับอยู่สันดี นางสมสลีหน่อเนา ผ่อยักษ์เฒ่ากุมภัณฑ์ หัวใจ๋ตันกังแกน ตุ๊กข์ถังแน่นเววน บ่ใค่หนปิ๊กปอก ไหว้หน้าออกเมืองเมือง นางบุญเรืองหน้าต๋าย ฮ้องร่ำไห้ปริเวทนา ว่านางได้มาฮ่วมค้างอยู่ป่ากว้างดงดาน เถิงเมินนานแต่ลาวหลายขวบเข้าเด่นเหล นางขอหนีลาพรากออกไปจากดงเล เปื้อจักไปสู่ของโขงเขตตองเมืองอ่อน อย่าอาวรณ์โศกเศร้า ขอปี้เจ้าสายต๋าจุ่งลุกมา อย่าจาน้องจักกว่าเร็วไป ขอสายใจ๋หม่อนน้อยใค่ตอบถ้อยสักกำ ยักษ์ดงดำบ่ฟื้นบ่ฮู้ตื่น มืนต๋าสุนันตาหน้าไทย ฮ้อนเอาไหม้เล็ดลนใจ๋เววน วาวูบบึดนึ่งใค่อยู่ดงไพร บึดนึ่งใค่ไปสู่ของหาปี้น้อง ป้องปันใจ๋นึ่งหวันเมืองเก่า ใจ๋นึ่งอยู่เฝ้าสามีกา มีน้ำต๋าไหลหลั่งลุกแล้วนั่งหลายตี้แลนา เมื่อนั้นสินธนูใจ๋หนุ่มเนา หันเอาเจ้าสายต๋าบ่ออกมาสักเตื้อ อยู่หลังเฮือเมินนานบ่เป๋นก๋าน จักกว่าเจ้าหนอลา สายใจ๋จึงเข้าไปตี้ใก้ บอกอาไท้ต๋ามีว่าแม่นบ่ใค่หนีกาพรากออกไปจากดงตาน ใจ๋ยังหวั่นผัวเฒ่าใค่อยู่เฝ้าวันยาม ก็จุ่งต๋ามมักใฝ่ข้าหลานไท้สายใจ๋ ขอลาไปก่อนนาไปไหว้เจ้าฟ้าปิตาไขขิญา บอกเล่าหื้อป้อเจ้าต๋ามีบัดนี้แลนา ตัสมิงคะเน ในขณะนั้นเล่าวิบากเก่าสุนันตาติดตวยมาหลายจาติ ก็เสี้ยงขาดสะปัน นางเล็งหันผาสาทใสวาวาดเหลือต๋า ก็ดังเกกหาเก่าเกือ ผ่อผ้าเสื้อและคำ ก็หมองดำหม่นเศร้า ผ่อยักษ์เฒ่ากุมภัณฑ์ เกยเปื้อฝันค่ำเจ๊า ดังซากเน่าผีต๋าย ใจ๋บ่หมายอ่วงคองใน เตะต้องดงเลใค่ลาหนี ใจ๊ใจ๋หายโศกไหม้เคืองกา ฟังกำจากล่าวถ้อยแห่งหลานน้อย สายใจ๋ก็เร็วไวบ่จ๊า เปียปกผ้าอาภรณ์ประนมก่อนน้อมไหว้ เตปะไท้ตรงเตนสาแล้ว ไก่ก๋านยวนลินญาติจากปราสาทเจียงคาน ตวยจอมหลานเจียงจันทน์ เปื้อปอกดันเมืองเมืองแลนา ส่วนสินธนูใจ๋หน่อน้อย ได้อายอดซอยสมใจ๋ ก็เร็วไวไต่เต้าเข้าป่าเศร้าดงตาล อดใจ๋ผันบ่จอด ก็ไปลอดเงื้อมผา จิ่งคืออากิ๋นกู้เขาลี้อยู่ไปไหน ว่าจงอดใจ๋อยู่ถ้าตั๋วแห่งข้าสักกำ สัตว์ดงดำหลายแหล่ ยักษ์หลายแผดนำนา อย่าใก้กาหนีจากมัน จักลากไปกิ๋นกั๋นหนอนรินทร์ สั่งแล้วก็กัดแก้วขึ้นไปยังหอใจ๋ผาสาทแห่งยักษ์ราชกุมภัณฑ์ มันยังฝันบ่ตื่นบ่ปิ๊กฟื้น ก๋ายาหน่อปุทธาผ่านแผ้ว ก็เอาดาบดำแก้วสะหลีกั๋นใจ๊ มีคมใสบ่เศร้า จี้ยักษ์เฒ่ากุมภัณฑ์ มันก็ผันปิ๊กฟื้นลุกขึ้นตื่นบัดเดี่ยว สองต๋าเขียวมาบมาบ หนวดยุบแยบกวัดไกว เนื้อตั๋วไหลตวงเตน คอเป๋นเส้นยอปือ มันรีบถือดาบ ใหญ่อันห้อยไว้บนหัว ดะปากหนัวกาบกาบว่า มึงนี่หยาบหนาหนาม ใจ๋มันดำกำเศร้ามาล่วงเข้าเฮือนกู มึงมาจู๋ตี้ใก้เตี้ยงจักได้เถิงต๋าย จิ๊นคนใจ๋หนุ่มเนาหวานยิ่งกว่ากวางฟาน ใจ๋มึงหาญล้ำล้นหนีบ่ป๊นไปได้ กูลับไปแต่เจ๊า มึงปอยเข้ามาเขว โต้ษมึงมีหลายหลาก อย่าได้ปากจะสัง ต๋ายักษ์ปังตั๋วใหญ่ย่างเข้าใก้ดาฟันแลนา เมื่อนั้นมหาสัตว์เจ้าจึงตรัสเล่าไขจาว่า ดูรายักษ์เฒ่า มึงนี้เล่าอธรรมจากดงดำป่าไม้ ไปลักอาไท้กูมาเป๋นบาปนา แต่โสดมึงมีโต้ษเถิงต๋าย ยักษ์ผีพายกูผันผายสอดสอด ปอกหิวหอดโลยแรง อดใจ๋แข็งดันป่า บอกฮู้ว่าคืนวัน จึงจักหันจวบได้ยังอาไท้สมสาลี จักเอาหนีปิ๊กปอกไหวหน้าออกเมือเมือง มึงอย่าเคืองโขดกา แม่นใค่ฆ่าต๋นกู จุ่งไปจู๋เก๊ากลางตาตี้กว้างก๋างสนาม กูจักจามลองผ่อ หื้อหันต่อสายต๋ากั๋นเจียรจ๋า แล้วเล่าเจ้าหน่อแก้วสินธนู ใจ๋ก็ก้อยไหลใหญ่บาดลงผาสาทเจียงคาน ฝ่ายขุนมารบาปใบ้ก็ตวยไล่ลงไปแลนา กั๋นเถิงตี้กว้างก๋างสนาม เจ้าจายลามนอนลายืนต่อหน้ากุมภัณฑ์ มือถือผันดาบแก้วไขบอกแล้วกำดีว่า เมืองนี้มีใจ๋หยาบกระตำบาปนำนา ลักเอาอากูได้มาอยู่ไปดงตัน กูมาผันเอากว่าปอยโขดกา จากแกงจักฟันแตงหลับสาตวยไล่ฆ่าต๋นกู ปูนดีเอ็นดู แต่ใส่เมืองเตี้ยงได้วำวาย แม้นกั๋วต๋ายความนา จุ่งรีบกว่าคืนหลัง ยักษ์ต๋าปังโขดหมายยกดาบได้ฟันไป รีบเร็วไววัดวาดเสียงเฟวฟาด วือว่าหน่อปุทธาตี้ไว หลบหลีกได้เร็วปาน แล้วก็ฟันตอบทองบ่ถูกต้องคนใด ดาบคมใส่วาบวาดสองดาบฟาดจมกั๋น เสียงดังนั่นพระป่าดังฟ้าผ่า ตอนนั้นเนยักษ์ดงลีเต้นใส่เจ้าหน่อไท้ถอยโกนกับเจ้ายนต์เปิบเขา ยักษ์บาปเศร้าถอยหนีหลบหลายตี้หลายเตื้อ หลบหลังเรือเมินนานพระผู้บาน ต๋นน้อยนาฏกับยาคราชกุมภัณฑ์ โลภาพกั๋นแต่เจ้าดาล่วงเข้ายามตอน ไผบ่หลอนป้ายก๋าน ไผบ่สะต้านไปได้ เหงื่อปอไหลสะโสอิดอ่อนอยู่ตังสอง ยักษ์ปุ่มปองบาปใบ้ซ้ำโขดไหม้ปานไฟ ว่าเป๋นสันใด เด็กน้อยลิเตปอยเหลือหลาย ดาบคมไผเถียนกล้า กูหวาดว่าเร็วไวเหตุสันใด หลีกได้ดังบ่ใจ้เป๋นคน ยักษ์ต๋ามนปู่เฒ่าก็เต้นเข้าสับปัน ยกดาบฟันปันวาดเจ้าน้อยนาฏใส่ใจ๋ ก็หลบไวบ่จากำดาบก้าต่อฟัน วิบากตันยักษ์เฒ่าดาบ กมเจ้าจับขอยักษ์ผมต่อมรณา ขอปุดขาดตกดินแลนา อันว่ายักษ์กุมภัณฑ์เข้าขาด ขอปุดขาดตกต๋าย ปอยซ้ำก๋ายเกิดได้เป๋นยักษ์ใหญ่สองต๋น หกวิ่งโยนมาไก๋ ถือดาบไล่ฟันแตงเจ้าจอม แป๋งองอาจ เอาดาบฟาดฟาดไป ยักษ์ต๋าใสตังกู้ก็เข้าสู่มรณา ซ้ำเกิดมาแถมใหม่เป๋นยักษ์ใหญ่สี่ต๋น บ่ตอยหนหลีกหน้า ถือดาบกาดามาหนอ ปุทธาเจื้องจันทร์ก็บุบุนดันฟันไป ยักษ์จังไรตังหมู่ก็หมบหมู่ต๋ายไป ปอยกับก๋ายเป๋นแปด เข้ามาแวดองค์คำ หนอคุณธรรมแก่นกล้า ย่อดาบกล้าได้ฟันไป ยักษ์ต๋าใสมวยมอด เต้าลมตอดเป๋นสาย ซ้ำมีหลายแถมกว่าเก่า ได้มากกว่าเต้าหลายปน เถิงปางโลนเมื่อนา ปอเต็มป่าดงนา ไหลกั๋นมาบ่ขาด มาลาดลาดเป๋นสาย เต็มจุไปจุแห่ง โห่ฮ้องก้องดงดอน หนอผู้ทอนต้านเต้า ก็รีบน้าวธนูใจ๋ แล้วยิงไปบ่จา ถูกยักษ์กล้าผงผาย เต้าล้มต๋ายตังหมู่ บ่ค้างอยู่สักคน ตั๋วพรายโสน ปากกว้างดูป่าว้างบังต๋า ซากศพหาบ่ได้ มีแต่ซากยักษ์ใหญ่กุมภัณฑ์แลนา ตะมะทังปะกาเสนโต สัตถาอาคาสันตาสัพพัญญู ต๋นเป๋นครูแก่โลก หันอาโภคบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า โสมาเขติโก ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ส่วนว่ายักษ์เฒ่ากุมภัณฑ์ ฤทธิมันมีมาก ต๋ายแล้วหากคืนมา มีนำหนากว่าเก่าร้อยเต้าปันปูน ตกไปโลนเมื่อลา ปอเต็มป่าดงตัน มือถือผันหอกดาบ เต้นยะแยบเป๋นสาย มาแวดยายล้อมเจ้า เสียงอดเอาเนืองนั้น เขาเอากั๋นโห่ฮ้องยกหอกซ้องดาแตง เจ้าจอมแป๋งหน่อไทย ก็น้อมไหว้อธิษฐานว่า สมภารแห่งข้าบ่ถอยจ๊ายังมี ขอธนูดีวิเศษ สนะเพศมันพาย ก๋านอธิษฐานดังนี้แล้ว ก็เอาธนูแก้วยิงไป เสียงดังไก๋มีก้อง ดังฟ้าฮ้องแสนตี้ ถูกยักษ์ผีมวลหมู่ เต้าล้มลู่ตกต๋าย ซากศพหายป่าว่าง บ่มีค้างคือก๋าน มีแต่กุมภัณฑ์ยักษ์ใหญ่ละสากไว้เดียวดาย ก๋านยักษ์ต๋ายไปแล้ว ผาสาทแก้วหวั่นไหว ก็หายไปพร้อมหน้า ก๋ายเป๋นป่าดงลี เจ้าบุญมีน้อยหน่อ เกิดใจ๋ผ่ออัศจรรย์ ก็รีบผันไต่เต้าไปหาอาเจ้าสุนันทา ไขขีดยามบอกกล่าว คือฮู้ข่าวต๋ามมีแลนา สาภิกขุ ส่วนว่านางสุนันทาหน่อเนา ฟังกำเจ้าหลานจาย โศกาหลายเกิดตองในแห่งห้องหัวใจ๋ ปานดังไฟวูบไหม้ ลองร่ำไห้เวทนา ลีลำหาญยักษ์เฒ่า อันเป๋นผัวเก่าเดิมอ่อนหน่อ ผู้ทอนต้านเต้าก็ตันเก่า ต๋ามธรรมโศกหนานำ ไม้มาดแห่งอนาถสายใจ๋ ห่างหายไปเตื้อน้อย สีหน้าก้อยเจยบานแล้ว ไขขานบอกเล่า หื้อแก่เจ้าหลานจายว่า ดูราสายธิราช ฤทธิอาจเซ็งสาอาจนี้นา แต่ก่อนมีลูกน้อยอ่อนเป๋นญิง ห ฮู้เป่าเป่งจื้นจอย จื้อนางนาฏน้อยสุวรรณรังสี สมพันธ์เดชใจ๋จา ดังนางฟ้าสาวสวรรค์ยักษ์กุมภัณฑ์ต๋น ป้อเอาไปตอบหมากสากากับนาคานักใหญ่ตี้ลุ่มใต้เมืองมาร ก๋านปันถะนั้นพญานาคบ่แปดเล่นหมากสากา ลวดเสียธิดาหน่อเนาแก่นาคเจ้าราชา อา กึ๊ดหาบ่แล้วยังลูกแก้วญิงเดียว จักย่างเตียวนอนนั่งโศกตุ๊กข์ตังหัวใจ๋ จุวันไปบ่ขาด ขอหลานหักลาดสายต๋าตวยเอามา คือได้อย่าละไว้ไก๋ทรงแด่เต๊อะ เมื่อนั้นอันว่ามหาสัตว์เจ้าฟังอาเล่าไขจา โสมนัสสาบ่น้อย จึงตอบถ้อยกำไปว่า จุ่งอดใจ๋อยู่ถ้าบ่เนินจ๊าเถิงนาน ตั๋วข้าหลานกิ๋นไทยจักเซาะไส้แสวงหา ตวยเอามาคือได้อย่าโศกไหม้เคืองเข จุ่มยักษ์ผีกะหยาบหลานลบผาบมาลาย ปู่ผีพายใจ๋เศร้าคือยักษ์เฒ่ากุมภัณฑ์ หลานยังฟันลมเต้าเด่นด้านดาวมรณะ มอกราชาพญานาคบ่กึ๊ดยากขี้สังแลนา ก๋านไขจากล่าวแล้ว ต๋นหน่อแก้วโพธิญาณก็มาอธิษฐานน้อมไหว้เซิงเตปะไท้ไปบนตั๋วสากลเถื่อนตองว่า ขอจ้วยป้องลุมลาฮักษาอากิ๋นข้า อย่าคือความหน้ามรณะ ฝูงพญาน้อยใหญ่อย่ามาใก้อินทรีย์ จุ่งอยู่ดีจื้นจอยกากาดก้อย อธิษฐานสุขเจยบานค่ำเจ๊าตลาบต่อเต้าคืนมาหน่อ ปุทธากล่าวแล้วก็สั่งอาแก้วใส่ใจ๋ อย่าหนีไก๋จากนี้ จุ่งจักลี้กะยาตัดเงื้อมผาตี้เก่า ตกค่ำเจ๊าคืนวันกั๋นข้าผันเอาได้ยังแก้วแก่นไท้สุวรรณรังสี จักรีบหนีกะพากออกจากเมืองนาคเร็วไว แล้วสินธนูใจ๋หน่อไท้ก็น้อมไหว้ยังอารีบไก๋กาบ่จ๊า เฉพาะหน้าสู่นาคนครแลนา ในกาละนั้นไส้เจ้าหน่อไท้กุมาร ก็อธิษฐานหว่านกล่าวเซิงเตปเต๊าอินตาตังเตวดามวลหมู่ก้า อันอยู่พงไพรเตวดาในเตือนธรรมจุยาน้ำกุกหาวาสุนันโต พนโต เตวสังขโย นุกาลาเตวดาตังหลายเฮย มวลหมู่จงพร่ำฮู้เล็งหัน คุณปันบอกกล่าวเฮอหูเด้าตังไปสู่เวียงใจ๋ต่ำใต้แห่งต้าวไท้นาคราชา บัดนี้นาแด่เตอว่าอัน เมื่อนั้นอินตาเจ้าฟ้าเสวยแหล่งลาส่องสวรรค์ พร่ำเล็งหันเก๊าเขตฮู้แจ้งเจต บัดเดียวก็รีบเร็วไวว่องลงสู่ห้องดงดอน เป๋นว่าเนจรผ่านป่าเตียวสอดล่ามากหาแสง ปุจฉาถามข่าวเซิงหน่อเต้าบุญมี เจ้าก็ไขว่าตี้บอกเล่า เฮอฮู้เก๊าโจภาการ ส่วนนายพรานป่าไม้อันเตปะไท้อินตา ตาแหลงมาสวยแสง ก็บอกแจ้งตังไปว่าแม่นใส่ใจ๋หลานปู่ใค่ไปสู่ปาลากแห่งนาคาต่ำใต้ อยากฮ้อนไหม้เคืองเขม คงปุรีเมืองนาค ปู่นี้หากเกยหัน จุ่งรีบผันไต่เต้า ปู่จักส่งเจ้าเตียวไป ก๋านว่า ไขกล่าวแล้ว ต้าวต๋นแก้วอินตาก็กำคาถาหนอนนาวเยียะฟังฟ้าวเร็วไวก็ผดไปสู่ห้อง ป่าแต่ต้องนาคปุรีหนอเจ้าบุญมีกิ๋นกู้ข้าวยังอยู่ศาลา แล้วขุนอินตาเจ้าฟ้าก็ปอกหน้าสู่สวรรค์แลนา โสภิโข ส่วนอันว่ามหาสัตว์เจ้างามบ่เศร้าสิ้นธนูใจ๋ ก็เข้าไปขาบไหว้เซิงต้าวไท้นาคราชาบนผังกาผาสาทตี้ของราชหงส์กัณฑ์ พญานาคหันยินหลากจิ่งออกปากจะถามว่า ดูราใจ๋ลำหนุ่มเนา ตั๋วแห่งเจ้าจื้อสันใด เจ้ามีใจ๋ใค่ได้ของเครื่องใจ๊สิ่งสังจา อยู่ปาลาด่านดาวโขงเขตเต้าเมืองใด จุ่งจักไขบอกเล่าหื้อฮู้เก๊าต๋ามมีแด่เต๊อะ ว่าอั้น เมื่อนั้นโพธิสัตว์ต๋นองอาจก็มาอภิวาททูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรีขาดนี้มีจื้อไว้ว่าเจ้า หน่อไท้สินธนูใจ๋ อยู่แดนไก๋เขตห้องประเทศต้องปัญจลนคร พระภูธรป้อข้าเป๋นเจ้าฟ้าผาปาลา จื้อว่าพญากุศลเตจะอาจลือไก๋ ข้ามีใจ๋ใค่กว่าแอ่วเล่นล่าไพรสน กับเมืองคนน้อยใหญ่อันอยู่ใต้จมปู เปื้อเล็งดูจุกแห่งคือหันแจ้งปอต๋า จิ่งพดมาลอดดาวโขงเขต เต้าองค์คำได้ยินกำเขาเล่าว่าเต้าเป๋นเจ้าปุรี พญาดีองอาจจบฉลาดโดยสังกา ข้าจิ่งมาบ่จะเปื้อต่อต้าปันถานั้นแลนา ตังสุดตั๋ว ส่วนว่าพญานาคฟังกำปากไขจาแห่งหน่อปุทธานอดน้อย จิ่งตอบถ้อยกำไปว่า เฮามีใจ๋หลายแลเจ้าน้อยแผบมหามากสังกา ต๋อนต๋าเฮาเจ้าฟ้าขอคำยินดีนำจูผู้ก้าอันมาสู่ปุรีเมินหลายปี๋ แต่เล่ายังมียักษ์เฒ่ากุมภัณฑ์อยู่ดงตันป่าเซา เอาลูกเต้าญิงลามองค์กะงามใจ๋จะมาต่อต้าปันถานั้น สัญญากั๋นจุดานแม่นเฮาก๊านมากสังกา จะคือพังกาผาสาทตังนางนาฏหมู่สนม ในเสวยลมฮ่วมข้างนั่งเมืองกว้างเป๋นพญาแม่นยักษาหยาบจ๊าก๊านต่อต้ามากสังกา จักปันธิดางามอาจหื้อเป๋นราชเทวียักษ์ดงลีบ่แป๊ จิ่งจักแก้ปันถานั้น เอาลูกมันหนุ่มเนามาอยู่เฝ้าหัวใจ๋ต๋ามกำไขว่าไว้ บอกหื้อได้เสียกำหน่อองค์คำเจ้าฟ้าปาดผากหน้ามาไก๋ จักเอาอันใดมาต่อ คือเฮาผ่อเล็งหันนั้นจาว่าอั้น เมื่อนั้นเจ้ายอดซอยสินธนูใจ๋ตอบกำไปบ่จา ว่าเฮาบ่ได้เป๋นเจ้าฟ้าราชาเงินคำหาบ่ได้ มีแต่เครื่องใจ๊เตรียมใจ๋คือธนูใจ๋เลิศแล้ว เก๊าดาบดำแก้วเจียงคาน ถูกสถานหาบ่ได้ มีจ้องใจ๋นำหน้าต๋ามผาถนา มักใฝ่บ่เว้นไว้อันใด ของเตรียมใจ๋นี้เล่า ข้าขอใส่เข้าปันถานั้น แม่นข้าผันไปก๋านเจียงจุด้านจุปาย จะขอถวายแก่เจ้าต๋นเป๋นเก๊าปุรีหล่อน พระผู้มีเจ้าฟ้าก๊านแก่ข้าคนไก๋ จักเอาอันใดตอบเล่า ขอเต้าเป๋นเจ้าไขมานแด่เต๊อะ เมื่อนั้น นาคราชาต้านเต้าก็ตรัสกล่าวไขเร็วไวว่า แม่นใส่ใจ๋เจ้าฟ้าแป๊แห่งข้า ต๋ามธรรมเข้าของนำบ่น้อย ตังปราสาทสร้อยสายสี ตังราชเตวีงามอาจ ตังนางนาฏสนม ต้านผะลมใจ๋ใฝ่มาใค่ได้อันใด จุ่งจักไขจีบอก ข้าจักยกออกยอปัน บ่หยาดจ๊าแลนา กั๋นปันเต้านั้น ดังนี้แล้ว เต้าต๋นแก้วนาคราชาก็เล่นหมากสะกาตาต่อกับเจ้าหน่อโพธิญาณแลนา สองกษัตราธิราชต่างองอาจเสมอกั๋น ปานเต้านั้นมันแก่นเอาแปดแป้นเป๋นต๋า คือเสนาหนุ่มเฒ่าอยู่แวดเฝ้าเป๋นสักขีแป้นหัวตี้นั้นเล่า เต้าเป๋นเจ้านาคราชามีผญาองอาจ แป๊เจ้าน้อยนาฏสินธนูใจ๋จ๋ากำไปเยาะเย้ยว่าเจ้าหน่อไท้แดนไกล อย่าหมายใจ๋จะแก้หื้อได้แป๊ไปหลัง เจ้านี้ยังอ่อนน้อยดั่งไก่น้อย คาดคั้นเข้าเล็งหันแต่เจ้าว่าดาบติ๊บเจ้ากับธนู ไหลมาจู๋ก้าวก๋างเตี้ยงจากข้างมือเขา อันจักเอาปิ๊กปอกผ่อตางออกบอก หันมียักษ์ดงรีป่าไม้ เตจะใจ๊สามารถฮู้จะนานจุดานยังป้ายก้านต่อยคน เจ้าเป๋นคนโลกใต้ ข้าจักแป๊ได้บอก หอนมีเจ้าปุรีนาคราชไขถ้อยวาดนานา แป้นถัดมาแถมเล่า เต้าเป๋นเจ้านาคราชาก็แป๊หน่อพุทธาธิราช ถูกต๋ามบาทกองธรรมซ้ำไขกำย้อนใหญ่ เซิ่งเจ้าหน่อไท้หลายประก๋าน เสนาหารหนุ่มเฒ่าอันอยู่เฝ้าเล็งหันเขาเอาก๋านโห่ฮ้องสนั่นก้องปุรี เจ้าบุญมีหน่อไท้บ่โศกไม้สันใด เต้าเล่นไปใจ๊ใจ๋ดา จะใก้สุดป๋ายเจ้าบุญผายก็แป๊ พญานาคแก้หลายตี้บ่มีแป๊ได้ ฮ้อนเอาไม้หมองผ่านหน้าต๋าบาน แต่เจ้าลวดหมุนเศร้ามัวดำบ่ไขกำ ตันต่อเต้านั่งผ่อได้ได้ แป้นสุดป๋ายตวนแปดกฎหมายแขวดกติกา หน่อพุทธาหนุ่มเนาก็แป๊นาคเจ้าปุรีก็มีวันนั้นแลนา เนติตัง ขิยาสังวรรณนาวิเศษจากห้องเขตสินธนูใจ๋ผูกตวนเก้า ปางเมื่อเจ้ากุมารมีสมภารไปแก่ได้ผ่าแป๊นาคราชาด้วยหมากสังกาตวนแปด สัญญาแขวดเป๋นหมายฟังมาหลายบัดบัง ขอยอบยั้งวางลงแลนา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม สังสินธนูใจ๋ผูกต้วนเก้า ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ก็ยาวพอสมควรเน่อ ศรัทธาญาติโยม เกือบจะสองหน้าเต๋มเลย ธรรมผูกนี้ ธรรมผูกเก้า โอ้ ก็ก่ำลังม่วนนา ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็จะได้เป๋นก๋านสรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม ต้านสาธุชนทุกท่านได้สดับฮับฟังกั๋น ว่าธรรมสังสินธนูใจ๋ผูกต้วนเก้า เป๋นจาใด ก็ศรัทธาญาติโยมตี้ฟังอยู่ ก็ฟังธรรมกำเมืองได้ ก็จะฮู้เรื่อง แต่ว่าถ้าศรัทธาบางคนฟังธรรมกำเมือง กำบางกำก็บ่ค่อยฮู้เรื่อง หรือว่าเป๋นคนตี้บ่ได้อู้เมือง ก็อาจจะฟังบ่ฮู้เรื่องเป๋นบางเตื้อบางต๋อน ก็จ๋ำเป๋นต้องได้มาสรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้สดับฮับฟังกั๋นแถมครั้งนึ่ง อันว่าธรรมสังสิณธนูไจยนี้ ศรัทธาญาติโยม ตะวานี้ก็ผูกถ้วนแปด ตี้เจ้าสังสิณธนูไจย เจ้าสิณธนูไจย ได้เข้าไปในผางกาปราสาท ไปปะใส่อาของต๋นแล้ว ก็บอกต้นสายปลายเหตุ ได้เล่าความใต้ความเหนือ ตี้มาตี้ไป หื้อกับนางสุนันตาได้ฟังแล้ว นางสุนันตาก็มีความยินดีตี้อยากจะออกบ้านออกเมืองไป ก็เลยลวดไปเก็บผ้าเก็บครัว แล้วก็มาต่อยังธรรมผูกเก๊า นางสุนันตาก็เข้าไปเก็บผ้าเก็บครัวแล้ว หลังจากนั้นก็เข้าไปหายังพญายักษ์ ซึ่งนอนหลับอยู่หั้น ก็ไปเยียะใด ก็ไปตี้จะไปขอขมากราบไหว้ว่า กายกรรม วจีกรรม มโนกรรม ตี้เฮาได้ล่วงล้ำก้ำเกินมา ตี้อยู่ตวยกั๋นมานานหลายสิบปี๋ ก็ขอหื้อได้งดโต้ษวางตำ อย่าหื้อได้เป๋นบาปเป๋นกรรมไปตังหน้า เพราะบ่าเดี่ยวนี้นี่หลานของข้านี่ ได้จะปาข้าปิ๊กไปบ้านไปเมืองแล้ว ขอป้อพญายักษ์นี่ได้อนุญาตปงปั๋นเต๊อะเน่อ หื้อปิ๊กฟื้นคืนมากะ หื้อได้ฟื้นคืนมา ตื่นคืนมา อู้กะข้าจะไปกะหลับบ่ดาย ข้าจะไปแล้วนะ นี่ลอ แล้วก็ยักษ์ก็นอนหลับอยู่หั้นบ่ตื่น ศรัทธาญาติโยม นางก็ปริเวทนา โอ้ ตะกี้นี่มีใจ๋อยากจะเดินต้าเดินตางไปกับหลาน แต่บ่าเดี่ยวนี่หันยักษ์นอนอยู่หั้น โอ้ มีใจ๋กึ๊ดแถมแล้ว ศรัทธาญาติโยม ว่า โอ้ อยู่ตวยกั๋นมาหลายสิบปี๋นะ โอ้ ยังมาเป๋นดีอะไหล่ ใจ๋นึ่งก็ใค่ไป ใจ๋นึ่งก็ใค่อยู่ บึดก็ลุก บึดก็นั่ง ศรัทธาญาติโยมต้านตังหลายเนาะ บึดก็ลุก บึดก็นั่ง บึดก็เตียว ลุกนั่ง ลุกนั่ง หลายเตื้อหลายตีเนาะ เข้าๆ ออกๆ เข้าๆ ออกๆ อย่างนั้นน่ะเนาะ เจ้าสินธนูไจยอยู่ตังนอกตังป่าง หันแล้ว โอ้ มันเวล่ำเวลามันก็จะผ่านมาแล้ว จะมืดจะค่ำแล้ว ยังอาก็บ่ออกมาเต้าบ่าเดี่ยว ก็เลยเข้าไปผ่อ ว่า อาเหย แม่นางสุนันตาเหย ข้านี่สมควรตี้จะเดินต้าเดินตางแล้ว กั๋นว่าอันแม่เป๋นเจ้านี่ มีใจ๋กึ๊ดใฝ่บ่อยากจะปิ๊กบ้านปอกเมืองก็ต๋ามใจ๋นะ ข้าบ่ได้บังคับ กั๋นว่าแม่เจ้าอยากจะออกจากบ้านจากเมืองตี้นี่ก็ตวยข้ามา หากว่าบ่ตวยมาก็อยู่ตี้นี่ ข้าบ่ได้บังคับอะหยังสักอย่าง ข้าก็จะปิ๊กไปบอกป้อพญากุศลาชเหียว่าแม่นางนี่บ่ใค่พรากจากห้องของพญายักษ์ อยากจะอยู่ฮ่วมกับพญายักษ์ เพราะเป๋นกรรมเป๋นเวร เป๋นตั๋วกรรมตั๋วเวรกั๋นมาจาติก่อน เจ้าสินธนูไจยก็อู้ดังอี้แล้ว ก็ต๋ามบุญเนาะ ต๋ามบุญหรือว่ากรรมเก่าตี้ได้ผูกพันกับพญายักษ์ มันก็หมดก็เสี้ยงในวันนั้น วิบากเก่าก็หมดก็เสี้ยง ทำหื้อนางเล็งหันบางกาปราสาทตี้เกยงามวาวาด ก็ได้เก่าลงไป เสื้อผ้าแผ่นคำก็หมองหม่นเศร้าไป ไปเหลียวผ่อพญายักษ์ตี้นอนอยู่ตี้หั้น เกยมีหน้าต๋า เกยมีหน้าต๋าอันดีอันงามก็เหมือนซากศพนอนอยู่ตี้หั้น ก็มีความหายจากความฮักละ ศรัทธาญาติโยม หายจากโศกจากเศร้า ก็เลยเปียเอาปกผ้าอาภรณ์ กราบไหว้เตพไท้ไปบน ว่าจะขอถอยหนจากตี้นี่ไปสู่บ้านสู่เมืองแล้ว ก็เลยเดินต้าเดินตางออกจากปราสาทนั้น ไปเถิงก๋างป่า ศรัทธาญาติโยมต้านตังหลาย โอ้ ไปเถิงก๋างป่า ไปเถิงยังเงื้อมถ้ำเงื้อมผา ก็บอกหื้อนางสุนันตาว่า แม่อา อยู่ตี้เงื้อมผานี่ก่อนเน่อ ขออดใจ๋รออยู่ตี้ข้านี้กำ ถ้าว่าไปตวยข้านี่ สัตว์ดงดำตังหลายมันก็จะมาขบมาคาบมากิ๋น ขอแม่ได้อยู่ตี้นี่ก่อนเน่อ เจ้าสินธนูไจยก็ปิ๊กจากตี้หั้นเข้าไปตี้ปราสาท ก็เอาดาบด้ามแก้วสะหลีกัญไชย จี้พญานะ จี้พญายักษ์หื้อฟื้นคืนมา พญายักษ์ได้ฟื้นคืนมาก็ด้วยฤทธีเตจะของดาบด้ามแก้วสะหลีกัญไชย ปะโต้ มีต๋าใสมับๆ แหละ หนวดต้วงยุบยับยุบยับไปมา คอนี่เป๋นเส้นเป๋นเอ็น ก็ยุบเอาดาบตี้ห้อยไว้บนหัว แล้วก็บอกว่า ก็สูนี่ยังล้ำเหลือ ลุกตางใดมา มีใจ๋กล้าหยาบเข้ามาสู่ตี้ใก้ กูนี่หนานอนอยู่ตะกี้บ่ดาย ยังบ่มีมารยาทมาฮ้องข้าหื้อลุกหื้อตื่นขึ้นมา มึงก็ต้องต๋าย จิ๊นคนนี่ข้าบ่ได้กิ๋นมาเมินนานแล้ว หันลอ จิ๊นคนนี่ข้าบ่ได้กิ๋นมาเมินนานหลายอันปี๋ขวบเข้าแล้ว ข้าก็จะกิ๋นสูเนี่ยหื้อย่อยไป หันลอ แล้วก็เจ้าสินธนูชัยก็เลยบอกว่า โอ้ พญายักษ์ สูนี่เป๋นยักษ์ตี้อาธรรมบาปกล้า ไปลักเอาอาของมา เอาอาของข้ามาแต่บ้านแต่เมืองไก๋ปู๊น สูนี่มีโต้ษเถิงต๋าย ข้านี่ปิ๊กมาเปื้อตี้จะมาเอาอาของข้าคืนมา สูจะมอบหื้อก็ว่าบ่มอบหื้อ หันลอ ยังบ่ฮู้เตื้อนะ ว่าเปิ้นเอาเมียมันออกไปแล้วนะ โอ้ ข้าบ่หื้อ จาใดข้าก็ตึงบ่หื้อ เมียใผใผก็ฮักกา หันลอ เอาอย่างอั้น เฮามาประลองฝีมือกั๋น ไปตี้สนามกว้างปู๊นเลย เฮามาประลองฝีมือกั๋นเนาะ ใจ๊ดาบฟันกั๋น ฮู้แป๊ฮู้ชนะกั๋นไป เอาอย่างอั้นกา เอาอย่างอั้นก็ไป หันลอ ต่างคนต่างเดินตางไปสู่ตี้ก๋างสนามแล้ว ยักษ์กับเจ้าสินธนูชัยก็ยกเอาดาบฟันฟาดกั๋นไป ติ๊งต๊อง ติ๊งต๊อง สู้ฮบกั๋นไป คนนึ่งฟัน คนนึ่งหลบ คนนึ่งหลบ คนนึ่งฟัน หลีกฟันหลีกหลบกั๋นอยู่หั้น ตั้งแต่เจ๊าเถิงตอนน่ะ ศรัทธาญาติโยมต้านตังหลาย ก็บ่มีใผแป๊ บ่มีใผก๊านสักเตื้อนะ เหงื่อปอไหลละ อิดอ่อนตึงสอง บ่ว่าเป๋นยักษ์ บ่ว่าเป๋นสินธนูชัย ยักษ์ก็มีความโขดว่า โอ้ ละอ่อนคนนี้นี่ มีฤทธีบ่ใจ้น้อยโล บ่ใจ้เป๋นคนธรรมดา สามารถตี้จะหลีกหลบได้สะปะสะปัน ยักษ์ก็เลยเข้าไปต่อสู้แถม ยกดาบขึ้นมาแถม ฟันไปแถม เจ้าสินธนูชัยก็หลบได้แถม หลบไปหลบมา สู้กั๋นไปสู้กั๋นมา วิบากของยักษ์มันมาตันน่ะ ศรัทธาญาติโยม ดาบด้ามแก้วสะหลีกัญไชยโดนขอนยักษ์ปุ๊ดสะเด็นตกลงหั้นเลย แต่ยักษ์บ่ต๋าย ศรัทธาญาติโยม ยักษ์คอปุ๊ดไปปิ๊กฟื้นคืนมา ก๋ายเป๋นยักษ์สองต๋น โอ้ แปลว่าแป๋งร่างแบ่งร่างได้เนาะ คอปุ๊ดแล้วมียักษ์สองต๋น เจ้าสินธนูชัยก็ฟันไปแถม ยักษ์ก็ปุ๊ดขาดเป๋นยักษ์สี่ต๋นนะมะ โอ้ จากสองต๋นก๋ายเป๋นยักษ์สี่ต๋น หลังจากนั้นก็ฟันต่อสู้กั๋นไปแถม ฟันโดนไปแถม ยักษ์ก็ต๋ายปุ๊ดจากสี่เป๋นแปดต๋นแถมแล้ว หลังจากฟันไปแล้ว สับไปแล้ว โอ้ แปลว่ามีเต๋มป่าแล้วกำนั้น ปะโต้ เต๋มป่าแล้ว ฟันตั๋วนึ่งต๋ายก็ก๋ายมาเป๋นสอง ฟันนึ่งเป๋นสอง ฟันนึ่งเป๋นสอง จ๋นเต๋มป่า ศรัทธาญาติโยมต้านตังหลาย บ่ฮู้จะเยียะอย่างใดแล้ว ก็เลยยกเอาธนูเนาะ ยกเอาธนูสัจจะอธิษฐานยิงอะ ยิงร่างของยักษ์ตังหลายต๋ายล้มเต้าไป บ่เหลือสักต๋นอยู่ในก๋างป่าดงไพรก็มีแต่ บ่มีแต่ซากศพนะ มีแต่ซากศพของเจ้ากุมภัณฑ์ต๋นนั้นต๋นเดียว ตี้เต๋มป่านั้นบ่มี หายไป หลังจากนั้นนี่ศรัทธาญาติโยม เจ้าสินธนูชัยนี่ก็ได้ฮู้ว่ายักษ์ต๋ายไปแล้ว ส่วนเสนาอามาตย์ตังหลายตี้เฝ้าอยู่เนาะ โดยมนต์คาถาของพญายักษ์ ก็ได้ฮู้ว่าพญาตั๋วเก่าต๋ายแล้ว ก็เลยปากั๋นมา ถือหอก ถือดาบ ถือมีด ถือพร้า ปากั๋นมาเปื้อตี้จะเข้ามาฟันเจ้าสินธนูชัย เจ้าสินธนูชัยยกขึ้นมาก็ยิงไป ฟิวเดียวกะ ปะโต้ เสียงมีก้องตั๋วไป ทำหื้อยักษ์ตังหลายนี่ต๋ายเลย ศรัทธาญาติโยมต้านตังหลาย ยักษ์นี่ต๋ายไปเลย บ่มีใผ บ่มีใผตี้จะเหลือค้างสักต๋นเดียว ซากศพก็บ่เหลือ ก็เลยได้ปิ๊กไปหายังอาเนาะ นางสุนันตาตี้อยู่ในเงื้อมผาก็บอกเล่าหื้อ นางสุนันตาก็มีความโศกเศร้าว่า โอ้ ผัวของข้าก็มาต๋ายแล้ว มีความตุ๊กอกตุ๊กใจ๋ เศร้าอกเศร้าใจ๋ หมองเศร้า เจ้าสินธนูชัยก็ได้อู้หื้อฟังเนาะ ได้อู้หื้อฟัง ได้คลายความเศร้าความโศกไปแล้ว แล้วก็นางสุนันตาก็เลยบอกว่า โอ้ ปี้ว่า น้า โอ้ อาเนาะ โอ้ หลงไปหลายตี้ อานี่ ก่อนตี้จะปิ๊กบ้านปอกเมือง อายก็จะอู้หื้อฟัง อู้ว่าหยังอา เห็นหรอ อันอานี่มีลูกแม่ญิงกับพญายักษ์อยู่คนนึ่ง ลูกแม่ญิงกับพญายักษ์นี่อยู่คนนึ่ง แต่ว่าจื้อว่าสุวรรณรังสี แล้วต๋อนนี้มีไหน ตะกี้ก็ข้าก็ไปในปราสาทก็บ่มีใผสักคนลุ นางสุนันตาก็ว่า แต่ก่อนเมื่อพญายักษ์ยังมีชีวิตอยู่นั้นนะ เนาะ ยังมีชีวิตอยู่ ก็ได้ไปเต้าต้าหมากสกาเนาะ หมากสกากับพญานาคแล้วก็ก๊านน่ะ ก็เลยได้เอาลูกเนี่ยไปเป๋นรางวัลเนาะ ได้เอาลูกไปเป๋นรางวัล เอาไปมอบหื้อพญานาคอยู่เมืองนาคปู๊น แล้วก็จะหื้อข้าเยียะใด ก็แม่ก็จะปิ๊กปอกเมืองเมือง เมืองเมืองแล้วก็อยากจะหื้อลูกของแม่ไปตวยกา เอโล เจ้าอันสินธนูชัยก็เลยบอกว่า โอ้ อย่างอั้นกา อันข้าก็จะฮับอาสาไป ไปเอาอันยังนางสุวรรณรังสีตี้เมืองพญานาคปู๊นมา แล้วก็กึ๊ดว่า แล้วภายเมืองพญานาคปะจะไปตางใดนี่กา เอโล จะไปตางใดนี่ จะไปตางใดก็บ่ฮู้เนาะ เพราะบ่มีอิทธิฤทธิอะหยังสักอย่างนี่ ก็เลยได้ตั้งสัจจะอธิษฐานน่ะ ศรัทธาญาติโยมต้านตังหลาย ก็ขอเตวบุตรเตวดา พญาอินทร์ พญาพรหม ต้าวจตุโลกบาลตังสี่ แม่นางนาฏไท้ธรณี ขอมาเปิดหนตาง หื้อข้าได้ฮู้ว่าเมืองพญานาคไปตางใด พญาอินทาธิราชอยู่บนสวรรค์จั๊นฟ้าตุสิตา หันเก๊าหันเหตุ ก็เลยแถลงเปตเป๋นพรานน่ะ ศรัทธาญาติโยม ลงมาแส้งปุจฉามาถามข่าวว่าลุกตางใดจะไปตี้ไหน เจ้าสินธนูชัยก็อู้หื้อพรานคนนั้นฮู้จุประก๋าน พรานคนนั้นก็บอกว่า โอ้ อันเมืองพญานาคนี่มันบ่ยากปะ ข้าจะปาเจ้าไป เอโล ก็เลยกำแขนเจ้าสินธนูชัย เดินตางลัดมือเดียว ฟิ้วเดียวอะเนาะ อย่างอีเกนะกะเนาะ ข้าจะไปเมืองพาราณสี อย่างสดอ่อน เข้าซากตางเหนือ ผดออกซากตางใต้ เถิงแล้วเมืองพาราณสี มันก็จะเหมือนธรรมเนี่ย ศรัทธาญาติโยม จะเดินตางไปเมืองพญานาค กำเดียวตะโล ลัดมือเดียว ฟิ้วเดียวเถิงแล้ว เฮ้า เถิงเรียบร้อยแล้ว ส่งเถิงปากประตู๋แล้ว เจ้าสินธนูชัยนี่ก็เดินตางเข้าไปในเมืองพญานาค ต้าวพญานาคหันดังอั้นก็เลยถามว่า สูลุกตางใดมา ใค่ได้สิ่งอันใด เห็นโล ใค่ได้สิ่งอันใด ของเครื่องใจ๊อันใด ใค่ได้มีความประสงค์อันใดก็บอกมา ถ้าข้าหื้อได้ข้าก็จะจ้วย เจ้าสินธนูชัยก็อภิวาทว่า โอ้ ข้าแต่ป้อพญานาคเป๋นเจ้า ข้านี้ลุกจากเมืองปัญจลนคร พญาเจ้าฟ้าจื้อว่าพญากุศราช ข้านี่ก็อยู่ในบ้านในเมืองก็มีใจ๋มักใค่หันบ้านหันเมือง ใค่แอ่วสอดป่าสอดสน อยู่ในเมืองคนมันก็ก้าอยากจะต้องเตียวแอ่วในมันโลกห้องจมปู ก็มาสดยังเมืองพญานาคนี่นะ ก็ไหว้สาป้อพญา ก็เลยฮู้ว่าป้อพญานี่มีผญาปัญญาดี เล่นหมากสกาเก่ง บ่มีใผเปียบได้ ข้าก็อยากจะมาลองประลองฝีมือสักกำเนาะ หันลอ พญานาคก็ว่า โอ้ อันว่ากำเขาเล่าเขาลือน่ะก็มีแต๊ก้า หันลอ บ่ถ่อมต๋นสักหน่อยดา อู้คุยโวไปก้า โอ้ อันว่ากำตี้เขาเล่าเขาลือน่ะก็มีแต๊ก้า หันลอ มีแต๊ มีแต๊ ก็เมินนานหลายปี๋แล้ว ก็มีพญายักษ์ต๋นนึ่งมาต่อต้าอย่างเอี้ย ต่างคนต่างก็ใส่ปันพนันกั๋นว่า ข้าก๊านนี่ข้าก็จะยกเอาทรัพย์สินสมบัติ ตึงลูกตึงเมียหื้อเป๋นสมบัติของพญายักษ์ กั๋นว่าพญายักษ์ก๊านนี่ ก็จะต้องเอาสิ่งตี้ฮัก ก็คือเปิ้นเอาลูกสาวมาเป๋นรางวัล ข้าก็ชนะแต๊ลูก ข้าก็แป๊แต๊ลูก เนี่ย ลูกสาวของพญายักษ์ก็อยู่ตี้ ลูกสาวแม่นกั๋นเนาะ ลูกสาวของพญายักษ์ก็มีตี้ข้าเนี่ย เป๋นนางกอมใจ๊อยู่ตี้นี่ แล้วสูมาเล่นตี้นี่ แล้วสูจะเอาหยังมาเป๋นของพนัน มาใส่ประจ๋ำไว้ นี่เนาะ เจ้าสินธนูชัยก็บอกว่า ข้านี่บ่ใจ้เป๋นเจ้าฟ้ากษัตริย์ต๋าอะหยัง บ่มีเงินบ่มีคำอะหยังสักอย่างอะ ก็มีของกู้ใจ๋ ซึ่งเป๋นของดีวิเศษ เซาะหาในโลกมนุษย์เมืองสวรรค์นี่บ่มี แล้วก็บ่มีฤทธีเตจะอะหยังตี้จะมาเปียบสองอันนี้ได้ ก็คือธนูกับดาบสลีกั๋ญชัย จะเอามาไว้เป๋นของรางวัลตี้นี่ ต้านจะฮับก็เอาฮับ ตกลง เฮาจะเล่นกั๋นกี่กระดาน ต๋ามธรรมดาแล้วเล่นกั๋นแปด เอาแปดก็แปดเนาะ หันลอ อู้จ๋ากั๋นแล้วก็เล่นละ ศรัทธาญาติโยม ก็ตั้งแต่แป้นตี้นึ่ง แป้นตี้นึ่ง พญายักษ์ก็แป๊เนาะ ก็คือแป๊นี่แป๋ว่าชนะนะ ศรัทธาญาติโยม แป๊ในตี้นี้ กำเมืองนี่บ่ใจ้ว่าอันก๊านนะ ก๊านก็คือแพ้ แป๊นี่ก็คือชนะ หันลอ โอ้ งงก่อ บ่งงก้าเนาะ ถ้าคนเฒ่าบ่าเก่านี่บ่งง แต่ถ้าเป๋นละอ่อนบ่าเดี่ยวนี่ก็บ่ฮู้ไหนเน่อ กำว่าแป๊ แป๊ แป๊นี่นะ มันถ้าจะหมายเถิงก๊านนะเนาะ แล้วกระดานตี้สองนี่ พญานาคก็แป๊ ก็คือชนะไป ศรัทธาญาติโยม ไปจ๋นเถิงหลายไป แล้วก็มากล่าวกำเยาะเย้ยว่า โอ้ ฝีมือของสูนี่หน่อมแน้ม หันลอ ฝีมือหน่อมแน้ม บ่สามารถตี้จะมาเปียบมาเตียมข้าได้แล หันลอ สูจะอั้นจะยั้งตี้นี่ก็ว่าจะสู้ต่อ ถ้าว่ายั้งข้าก็ออมซอมเมือได้นะ บ่เอาอะหยังสักอย่างไง สินธนูชัยก็ได้อู้ว่า เอา บ่เป๋นหยัง สู้ต่อไป หลังจากแป้นกระดานตี้สี่ตี้ห้ามา เจ้าสินธนูชัยปิ๊กมาเป๋นฝ่ายแป๊ ศรัทธาญาติโยมตังหลาย ปิ๊กมาเป๋นฝ่ายชนะ จ๋นเถิงแป้นสุดท้าย คือแป้นตัดสินนะ ศรัทธาญาติโยมเนาะ แป้นตัดสิน เป๋นว่า โอ้ เจ้าสินธนูชัยเป๋นฝ่ายชนะ เป๋นฝ่ายแป๊ ก็เลยได้ชนะไป ก็ธรรมผูกตี้เก้าก็ได้จบลงตะอี้เนาะ ศรัทธาญาติโยม ปุ้นนั้นเนาะ ปุดหน้าปุ้นนั้นนะ ก้อยมาสดับรับฟังต่อว่าแล้วจะเป๋นจาใด พญานาคจะมอบนางสุวรรณรังสีคืนหื้อเจ้าสินธนูชัยกา ก็ว่าจะต้องมาต่อสู้กั๋นแถม จาใดก็ปู้นเนาะ ติดต๋ามรับฟังกั๋น ปุดหน้าปู้นเนาะ ผูกตี้ 10 วันพฤหัส ผูกตี้ 11 ปู้นนา ศรัทธาญาติโยมต้านตังหลาย มาผ่อเวลาก็ยังมีเวลาเหลืออยู่ปอประมาณ วันนี้ก็จะได้อู้จ๋าพระอรหันต์แปดทิศ ต๋นสุดท้ายเนาะ รูปสุดท้าย ก็คือพระราหุลเถระประจ๋ำทิศอีสาน ก็ถือว่าเป๋นพระอรหันต์แปดทิศ รูปสุดท้ายตี้เฮาได้สวดบทนมัสการพระอรหันต์แปดทิศนั้นนะ ศรัทธาญาติโยม ก็จะอู้หื้อฟัง พระราหุลเถระนี่เป๋นขัตติยราชกุมารแห่งราชวงศ์สักยะโคตมโคตร เป๋นพระโอรสหรือว่าเป๋นลูกของพระสิทธัตถะมงกุฎราชกุมารแห่งกรุงกบิลพัสดุ์ ซึ่งประสูติแต่พระนางพิมพา หรือว่าพระนางยโสธรา เป๋นพระนัดดาของพระเจ้าสุทโธทนราชกษัตริย์แห่งกรุงกบิลพัสดุ์ ผู้เป๋นพระชนก หรือว่าเป๋นป้อของพระสิทธัตถะราชกุมาร ราหุลกุมารประสูติจากพระครรภ์ของพระมารดาในเวลากลางวันแห่งวันเดือนเป็ง วิสาขมาสเนาะ ปอเวลาในเดือนเป็ง สุมาเต๊อะ ในเดือนเป็ง อาสาฬหมาส ก็คือกลางเดือน 8 ก็คือเดือน 10 ปี๋เถาะ เวลากลางคืนวันนี้ เจ้าชายสิทธัตถราชกุมารผู้เป๋นพระบิดาก็เสด็จออกผนวช ครั้นพระสิทธัตถะทรงผนวชแล้ว ก็ได้บำเพ็ญสมณธรรมปฏิบัติอยู่ 6 ปี๋ ก็ได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เป๋นพระสัมมาสัมพุทธเจ้าแล้วเสด็จแสดงธรรมจักกัปปวัตตนสูตรโปรดพระปัญจวัคคีย์ภิกขุตี้ป่าอิสิปตนมฤคทายวัน แคว้นเมืองพาราณสี แล้วทรงจ๋ำพรรษาอยู่ตี้มฤคทายวัน 1 พรรษา พร้อมกับทรงบำเพ็ญสัตตูปการกิจ แสดงธรรมโปรดสัตว์ต่อมาเป๋นลำดับ คือ นึ่ง ได้โปรดยสกุลบุตรหื้อบรรลุพระอรหัต สอง โปรดเศรษฐี ปิตามารดาพระยสะ พร้อมทั้งภรรยาพระยสะ หื้อได้บรรลุพระโสดาบัน สาม โปรดมิตรพระยสะสี่คน คือวิมละ สุภาหุ ปุณาชิ ควัมปติ กับสหายแถม 40 คน หื้อบรรลุเนาะ หื้อบรรลุเป๋นพระอรหันต์ รวมมีพระอรหันต์พุทธสาวก 60 องค์ภายในพรรษานั้น ครั้นออกพรรษาแล้วทรงประทับอยู่กลางเดือน 12 สิ้นฤดูฝน เดือน 12 นี้ก็คือเดือนยี่บ้านเฮา พอแรม 1 ค่ำก็ส่งพระสาวก 60 หื้อจาริกไปประกาศพระศาสนาในตี้ต่างๆ โดยทรงหื้อแยกตางกั๋นไปเป๋นองค์ๆ ส่วนพระองค์ก็เสด็จมุ่งไปอยู่ตี้ของอุรุเวลากัสสปดาบส ทรงแวะพักตี้ก๋างร่มไม้ ในระหว่างตางทรงแสดงธรรมโปรดภัททวัคคีย์กุมาร 30 คน หื้อบรรลุอริยผลจั๊นเสขภูมิแล้ว ทรงส่งไปประกาศพระศาสนาเป๋นคณะ ต่อจากนั้นก็ไปประทับแรมอยู่ในสำนักของต้านอุรุเวลากัสสปะชฎิล และทรงทรมานด้วยปาฏิหาริย์ต่างๆ เป๋นเวลาอยู่ 2 เดือน ก็ได้แสดงอาทิตตปริยายสูตรโปรดชฎิล 1,000 รูป ซึ่งมีอุรุเวลากัสสปะเป๋นหัวหน้า หื้อบรรลุพระอรหัต ส่วนวันแรมค่ำเดือนยี่ ก็คือเดือน 4 ก็ปาพระอรหันต์สาวก 1,000 รูปนั้นไปยังลัฏฐิวันใก้เมืองราชคฤห์แคว้นมคธรัฐ แสดงธรรมโปรดพระเจ้าพิมพิสารมหาราช พร้อมด้วยราชบริพาร 12 นหุต หื้อบรรลุพระโสดาบันเถิง 11 นหุต แหมนึ่งนหุตได้ตั้งอยู่ในภูมิของอุบาสก แล้วเสด็จไปประทับตี้พระเวฬุวันราชอุทยาน ตี้พระเจ้าพิมพิสารถวายหื้อเป๋นสังฆาราม ในวันขึ้น 1 ค่ำเดือน 3 ก็คือเดือน 5 เหนือ ได้แสดงธรรมโปรดพระสารีบุตรและพระโมคคัลลานะ พร้อมด้วยบริวาร 250 คน ได้หื้อบริวารตังหมดบรรลุพระอรหัตแล้ว ประทานเอหิภิกขุอุปสัมปทา หื้อเป๋นพระสงฆ์สิ้นตวยกั๋น ครั้นขึ้น 8 ค่ำ พระโมคคัลลานะก็ได้สำเร็จเป๋นพระอรหันต์ วันขึ้น 15 ค่ำมาฆปุณณมี ก็คือเดือน 5 เป็ง พระสารีบุตรก็ได้สำเร็จเป๋นพระอรหันต์แล้ว ทรงตั้งหื้อพระสารีบุตรเป๋นอัครสาวกเบื้องขวา พระโมคคัลลานะเป๋นอัครสาวกเบื้องซ้าย พอเวลาบ่ายก็แสดงโอวาทปาติโมกข์ในท่ามกลางวิสุทธิสงฆ์องค์พระอรหันต์ 1,250 รูป เป๋นจาตุรงคสันนิบาตมหาสาวกสมาคม ต่อมาก็ได้เสด็จประทับแสดงโปรดพุทธบริษัทโดยควรแก่อุปนิสัยแหม 1 เดือน ครั้นแรม 1 ค่ำเดือน 4 ก็คือเดือน 6 เหนือ พระศาสดาพร้อมด้วยพระสาวกตังหลายเสด็จพุทธดำเนินจากพระเวฬุวันวิหารไปนครกบิลพัสดุ์ อันเป๋นระยะทางยาวได้ 60 โยชน์ เสด็จโดยสบาย บ่ได้เร่งรีบ วันละ 1 โยชน์ เป๋นเวลา 2 เดือน จึงเถิงกบิลพัสดุ์ ประทับตี้นิโครธมหาวิหาร ซึ่งพระประยุรญาติตังฝ่ายพระบิดาและพระมารดารวมกั๋นถวายหื้อเป๋นตี้ประทับนับเป๋นเวลา 7 ปี๋ ต๋ามก๋ำหนดตี้สมเด็จพระบรมสัมมาสัมพุทธเจ้าเสด็จจากพระนครกรุงกบิลพัสดุ์ไป ทรงผนวชบรรลุพระสัมมาสัมโพธิญาณ มีพระสาวกเป๋นพุทธบริวารเสด็จมาโปรดพยาธิในครั้งนี้ต๋ามก๋ำหนดเวลานี้ ส่องหื้อทราบชัดว่าในเวลานั้นราหุลราชกุมารก็มีอายุได้ 7 ขวบ วันแรกตี้พระศาสดาเสด็จเถิงพระนครกบิลพัสดุ์ ได้ทรงทรมานพยาธิซึ่งมากด้วยทิฏฐิมานะ ตั้งอยู่ในพระรัตนตรัย ครั้นวันรุ่งขึ้นก็ได้แสดงธรรมโปรดพุทธบิดาหื้อบรรลุโสดาปัตติผล ในวันตี้สอง ได้แสดงธรรมโปรดพระนางประชาบดีโคตมี พระมาตุจฉาเจ้า คือแม่น้า ได้บรรลุโสดาปัตติผล และหื้อพระพุทธบิดาบรรลุอนาคามีผล วันตี้สามแสดงธรรมโปรดพระนางพิมพาหื้อบรรลุพระโสดาปัตติผล วันตี้สี่ได้โปรดหื้อนันทกุมารพระอนุชาร่วมพระบิดากับพระองค์ ซึ่งเกิดแต่พระนางประชาบดีโคตมี อุปสมบทเป๋นภิกษุ ในวันตี้เจ็ดโปรดหื้อราหุลกุมาร ซึ่งพระนางพิมพาส่งหื้อออกมาทูลขอสมบัติ ถูกบวชเป๋นสามเณรในนิโครธาราม โดยทรงมอบหื้อพระสารีบุตรเป๋นพระอุปัชฌาย์ เป๋นอาจ๋ารย์ปกครองสั่งสอนทุกประก๋าน อะหยังเป๋นเหตุหื้อพระศาสดาทรงเป๋นพระอุปัชฌาย์ยะพระราหุลกุมาร ข้อนี้ได้ตอบสั้นๆ ว่าความเป๋นลูกเป๋นเหตุ โดยพระศาสดาทรงทราบดีตี้สุดว่าบิดามารดาทุกคนอยู่ในฐานะบ่เหมาะสมตี้จะเป๋นครูบาอาจ๋ารย์ของบุตรตั๋วเก่าได้โดยตรง บิดามารดาทั่วไปชอบตี้จะเป๋นผู้หาครูบาอาจ๋ารย์ตี้เหมาะสมหื้อแก่บุตร และเป๋นผู้จ้วยครูบาอาจ๋ารย์คอยตักเตื๋อนบุตรหื้อเคารพเจื้อฟังครูบาอาจ๋ารย์ แม้บิดามารดามีความฮู้ดี ก็เหมาะตี้จะเป๋นเพียงปัทานุกรมฉบับพิเศษ สำหรับเปื้องความสงสัยของบุตรเต้าอั้น ด้วยธรรมก็คือบิดามารดาย่อมฮักบุตร ถนอมบุตร สนิทสนมกับบุตร ข้อนี้ทำหื้อบุตรเพลาความเคารพยำเกรง อันเป๋นเหตุหื้อย่อหย่อนความเจื้อฟังในก๋านศึกษา ซึ่งตรงกั๋นข้ามจากผู้อื่นเป๋นครูอาจ๋ารย์ บิดามารดามีฐานะสูงก็ยิ่งบ่เหมาะตี้สุดในก๋านจะเป๋นครูอาจ๋ารย์โดยตรงของบุตร ดังนั้น จึงมีบิดามารดาตี้บ่ฉลาดในเรื่องนี้ หลายคนได้ทำตั๋วหื้อเป๋นภัยแก่บุตรสุดตี้ฮักโดยบ่ฮู้สึกตั๋ว ก๋านตี้พระศาสดาทรงมอบราหุลราชกุมารหื้อกับพระสารีบุตรนี้ ก็เป๋นก๋านแสดงพระปรีชาสามารถสมกับทรงเป๋นพระศาสดาของเตวบุตรเตวดามนุษย์ เปื้อเป๋นเยี่ยงตี้ดีของมนุษย์ทั่วไป ก๋านอุปสมบทของพระนันทะก็ดี ก๋านบรรพชาของสามเณรราหุลก็ดี ได้เกิดขึ้นอย่างกะทันหัน บ่เป๋นตี้พอพระทัยของพระเจ้าสุทโธทนะและพญาติตังหลายนัก เป๋นเหตุหื้อพระเจ้าสุทโธทนะทรงนิ่งไว้บ่ได้ ก็เสด็จมาเฝ้าพระศาสดา ทูลหื้อทรงทราบ และทูลขอหื้อทรงวางระเบียบในก๋านฮับกุลบุตรเข้าบวช โดยหื้อบวชเฉพาะกุลบุตรตี้บิดามารดาอนุญาตหื้อบวชเต้าอั้น พระศาสดาก็ทรงอนุญาตและทรงบัญญัติเป๋นระเบียบปฏิบัติมาจ๋นทุกวันนี้ ก็จะหันได้จากกำตี้พระสงฆ์ได้ทรงถามเนาะ ได้ถาม เปิ้นฮ้องว่าถามตี้อยู่ในท่ามกลางสงฆ์เนี่ยเนาะ ได้ว่าเฮาป้อแม่อนุญาตละกาเนี่ย มาตาปิตาอะยังปิตุหินั่นนะ อนุญาโตสิ มาตาปิตุหิเนี่ย ว่าป้อแม่อนุญาตละกานี่ อันนี้ก็ถือว่าเป๋นเก๊าเป๋นเหง้าเนาะ พุทธเจ้าเสด็จประทับอยู่ตี้เมืองกบิลพัสดุ์ปอสมควรแก่เวลา ก็ได้เสด็จปิ๊กไป บ่ตันได้อยู่จ๋ำพรรษา ได้เสด็จมาจ๋ำพรรษาตี้พระเวฬุวันวิหาร ณ นครราชคฤห์ ในยุคต้นพุทธกาล พระศาสดาก็ยังบ่ได้จ๋ำกัดอายุกุลบุตรตี้จะอุปสมบทเป๋นภิกษุ ดังนั้นก็ทำหื้อเข้าใจ๋ว่า สามเณรราหุลคงอยู่ในสภาวะของสามเณรบ่นาน ประมาณว่าปอศึกษาศีลาจารวัตรของพระภิกษุดีแล้ว ก็คงจะได้อุปสมบทเป๋นภิกษุ โดยมีอายุบ่เถิง 20 ปี๋ สามเณรราหุลเมื่อแรกบวชมีอายุได้ 7 ขวบ จัดว่าค่อนข้างน้อย อยู่ในระยะเวลาแรกตี้จะศึกษา เมื่อได้มาบวชอยู่ในสำนักพระสารีบุตร ผู้มีก๋านศึกษาดีมาแต่ครั้งเป๋นคฤหัสถ์ แปลว่าได้อาจ๋ารย์ดี เป๋นอาจ๋ารย์ตี้พระศาสดาทรงเลือกประทานแล้ว ก็เป๋นโอกาสได้ศึกษาดีตลอดมา ครั้งนึ่งพระศาสดาได้ประทับอยู่ตี้พระเวฬุวันวิหารราชคฤห์ เวลานั้นพระราหุลอยู่ตี้ปราสาทอัมพรัตถิกา เวลาแลงพระผู้มีพระภาคเจ้าเสด็จไปตี้ปราสาทอัมพรัตถิกา พระราหุลหันพระผู้มีพระภาคเจ้าเสด็จมาแต่ไก๋ก็ลาดอาสนะ แล้วนำน้ำล้างพระบาทถวายพระผู้มีพระภาค ประทับนั่งแล้วล้างพระบาท พระราหุลถวายบังคมแล้วนั่งเฝ้าอยู่ในตี้ใก้ พระผู้มีพระภาคทรงเหลือน้ำไว้ในภาชนะน้อยนึ่ง แล้วตรัสว่า ราหุล เธอหันน้ำในภาชนะนี้ก่อ พระเจ้าก็เลยตอบว่า พระเจ้าข้า พระราหุลกราบทูล ราหุล คนตี้บ่มีความละอายในก๋านพูดเท็จ ทั้งๆ ตี้ฮู้อยู่ก็มีสมณธรรมน้อยเหมือนน้ำนี้ ลำดับนั้นทรงเทน้ำออกหื้อหมด ออกหื้อน้อยนึ่ง แล้วตรัสว่า ราหุล เธอยังหันน้ำน้อยนึ่งตี้เฮาเทนี้ก่อ หันแล้วพระเจ้าข้า พระราหุลกราบทูล ราหุล คนตี้บ่มีความละอายเช่นนั้น ก็เทสมณธรรมทิ้งเสียเหมือนดังเทน้ำทิ้งนี้ ดังนั้น ทรงคว่ำภาชนะน้ำ และตรัสว่า ราหุล คนตี้บ่มีความละอายนั้นก็คว่ำสมณธรรมเสียเหมือนคว่ำภาชนะนั้น ต่อมาทรงหงายภาชนะเปล่าขึ้นมา และตรัสว่า ราหุล คนตี้บ่มีความละอายเช่นนั้น ย่อมไร้สมณธรรม เป๋นคนเปล่าเหมือนภาชนะนี้ ราหุล เปรียบเหมือนข้างต้นมีงา เหมือนจ๊างมีงางอนงาม เป๋นพาหนะตี้เจริญยิ่ง มีก๋ำเนิดดี ในยามเข้าสงครามย่อมใจ๊เท้าหน้าเท้าหลัง ก๋ายเบื้องหน้าเบื้องหลัง หูงาหางเป๋นอาวุธต่อสู้ศัตรู คงฮักษาไว้แต่งวงเต้าอั้น เมื่อควาญจ๊างเห็นเช่นนั้นก็พึงดำริว่า จ๊างเจื้อกนี้ยังกั๋วต๋าย บ่สละจีวิตต่อสู้ในยามเข้าสู่สงครามเมื่อใด จ๊างเจื้อกนี้ใจ๊ร่างก๋ายทุกอย่างเป๋นอาวุธต่อสู้ในยามเข้าสงครามเมื่อนั้น ควาญจ๊างจะฮู้ได้ตันทีว่าจ๊างเจื้อกนี้สละแล้วทุกอย่าง บัดนี้บ่มีอะหยังตี้จ๊างเจื้อกนี้ทำบ่ได้ฉันใด คนเฮาบ่มีความละอายในก๋านอู้ปดอู้เท็จ ทั้งๆ ตี้ฮู้อยู่ตี้จะบ่ทำบาปบ่มีฉันนั้น เพราะเหตุนั้นราหุล เธอพึงศึกษาว่าเฮาจะบ่อู้เท็จ จะอู้เพื่อหัวเราะเล่นก็ต๋าม กระจกเงามีประโยชน์อย่างใด มีประโยชน์สำหรับส่องดูพระเจ้าข้า พุทธเจ้าถามพระราหุล ถูกแล้วราหุล ก๋านงานทุกๆ อย่างก็เหมือนกั๋น บุคคลควรพิจารณาดูเสียก่อนแล้วจึงทำ บ่ว่าก๋านงานนั้นจะต้องทำด้วยก๋าย หรือจะต้องทำด้วยวาจ๋า ตี้สุดแม้จะต้องทำด้วยใจ๋ คือเป๋นเพียงความนึกความกึ๊ดก็ต๋าม เนี่ย ศรัทธาญาติโยม ก็เป๋นธรรมบางส่วนตี้พุทธเจ้าเปิ้นได้ตรัสเตสนาหื้อกับพระราหุล หื้อได้ฮับทราบฮับฟัง อันนี้ก็เป๋นพระสาวกในศรัทธาญาติโยมเนาะ เป๋นพระสาวกตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสเตสนา ถือว่าพระราหุลนี่ถือว่าเป๋นมีความใก้ชิดตี้สุดเนาะ ของเจ้าชายสิทธัตถะ ก็คือว่าเป๋นลูกเนาะ เป๋นลูกของนางยโสธรา แต่บ่ได้มีความใก้ชิด บ่ได้เลี้ยงดูอะหยังนักหนาปาป๊าน ก็เพราะว่าหลังจากตี้เกิดแล้วก็ พระองค์ก็ได้เสด็จออกผนวช พระราหุลเถระก็ได้ดับขันธ์ปรินิพพานก่อนพระบรมศาสดาตี้ดาวดึงส์เตวโลก ดังนั้นพระอรหันต์แปดทิศนี้ก็คือทิศบูรพา พระอัญญาโกณฑัญญะ ทิศอาคเนย์ พระมหากัสสปะเถระ ทิศทักษิณ พระสารีบุตรเถระ ทิศหรดี พระอุบาลีเถระ ทิศปัจฉิม พระอานันทเถระ ทิศพายัพ พระมหากัจจายน์ หรือว่าพระควัมปติ ทิศอุดร พระมหาโมคคัลลานะเถระ และก็สุดท้ายทิศอีสาน พระราหุลเถระ นี่ศรัทธาญาติโยมต้านตังหลาย ก็จบพระอรหันต์แปดทิศแล้วนา ศรัทธาญาติโยม ก็จบพระอรหันต์แปดทิศแล้ว เอาละ มาผ่อเวลาเนาะ มีเวลาเหลืออยู่ เอา จะเปิดสาย เช็คผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋ากั๋นได้เน่อ ศรัทธาญาติโยมต้านตังหลาย 0865878177 086 0897817777 อ้าว อยู่ตางใดก็โทรมา แจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า อยู่ตางใดก็โทรมาได้ ต๋อนนี้เปิดสายแล้ว อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยก่ะ เจ้า แม่น้อย แปดทิศเนาะ อายุของพระพุทธเจ้าก็จบไปแล้วนะเจ้า จบแล้ว แต่ก่อนเกยได้ยินนั่น พระเจ้า 10 จาตินั่น มื้นละเนาะ ต้านเกยได้อู้ก่อเจ้า เออ พระเจ้า 10 จาตินี่ เหมือนกับอาจ๋ารย์อู้ไปแล้วก่ะ แล้วว่าเดี๋ยวก่อน เดี๋ยวก่อย ถ้าบ่มีใผอู้ก็นำมา ต๋อนนี้ก็ได้แล้วเนาะ ตั้งแต่เตมีอยู่เถิงเวสสันดรน่ะเนาะ ได้ เดี๋ยวก็จะเซาะมา เจ้า ไหว้สาเจ้า สาธุ โมทนา พระเจ้า 10 จาติ เหมือนกับจะเกยได้ยินต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้อู้ไปแล้ว ถ้าจ๋ำบ่ผิดนะเนาะ แล้วก่อยเดี๋ยวก็ว่ากั๋นแถมกำเนาะ อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตางใด วัดเกตการามเจ้า แม่จันติ๊บเนาะ เจ้า ก่ำลังม่วนนะเจ้า ก่ำลังม่วนดี เจ้า เหลือแถมหลายผูกอยู่เนาะ เจ้า จะติดต๋ามไปเรื่อยๆ เจ้า สาธุโมทนา เจ้า ก๋ำลังใจ๋ต้านพระครูนะเจ้า บุญฮักษา เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า โทรจากตางใด จากบุปผา 5 ตำบลนครเจดีย์เจ้า เป๋นใดพ่องฟังธรรมวันนี้ ม่วนดีเจ้า โอ้ ได้ความฮู้นำอย่างจะดีเจ้า ได้ความฮู้ดีเนาะ ฟังแต่เจ๊าละก้า เจ้า ฟังแต่เจ๊าแล้ว ฟังแต่เมื่ออันมหาวันยงมาแล้วเจ้า โอ้ สาธุโมทนา เจ้า เป๋นก๋ำลังใจ๋ฟังอยู่เด้อ สาธุ บุญฮักษา อ้าว สายต่อไป 0865878177 0865878177 เจริญปอน ไหว้สาครับ ต้านพระครู โยมโกวิท ดอยหลังถ้ำ ครับผม โอ้ อันพระอรหันต์ไปนี่ก็จบแล้ว ต่อไปจะเอาหยังมาเล่ามั่วเนาะ เดี๋ยวก่อยเซาะหาแถมกาเนาะ ครับ นะ ต้องเซาะแบบ เพื่อที่จะได้เอาไว้เสริมบารมี จะได้เป๋นความฮู้ ผมฟังแล้วผมก็จั้งอัดแม่งโทรศัพท์ไว้เหมือนกั๋นเนาะ เอาไว้ทบทวนความฮู้อะเนาะ ครับ ไว้ทบทวน เวลาว่างๆ ก็เอามาเปิดฟังนะ ผมจั้งอัดไว้นะต้านพระครู อ๋อ ดีก่า ดีก่า ครับ ขอเป๋นก๋ำลังใจ๋หื้อต้านพระครูเน่อ สาธุโมทนา ครับ ไหว้สาครับ บุญฮักษา สาธุครับผม อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า ต้านพระครู โทรจากตางใด จากสันทรายน้อยเจ้า สันทรายน้อย เจ้า จากสันทรายน้อยเจียงใหม่อะเจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า คลื่น 96 อะเจ้า ฟัง 96 เนาะ เจ้า โอ้ ฟังต้านพระครูเล่าเรื่องอันนั้นนะครับ ศรีธนุชัยอะ เรื่องแรกอะเจ้า โอ้ ก็พระอรหันต์ประทิศเนาะ นั่นนะกะ เจ้า โอ้ อันเข้าใจ๋ดีอะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ฟังกู้พุธกู้พฤหัสอะเจ้า โมทนา เจ้า หื้อก๋ำลังใจ๋นะเจ้า บุญฮักษา เจ้า ไหว้สาเจ้า โอ้ ก่ำลังฟัง เอ้า เป๋นหยังเนาะ ฟังเตื้อแรกก็ฟังกั๋นไป อ้าว ฮับสาย เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า จากตางใด จากอำเภอพระเจ้าต้าน อำเภอพระ ชัดเจนดีก่อ เจ้า ชัดเจนดีเจ้า ก็ฟังต้านตลอดเน่อ ติดต๋ามตลอด สาธุโมทนา ฟังแต่เจ๊าแล้วก้า เจ้า ฟังแต่เจ๊า แล้วต้องฟังสารนันยงมาแล้วเจ้า เอา ลุกมาแต่อาจ๋ารย์ฮ้องลุกแล้วเนาะ เจ้า ก็โรคโควิดมาได้ฟังธรรมะก็มีก๋ำลังใจ๋เจ้าต้าน นะกะ ถ้ามาติดต๋ามวิทยุนี่ก็ยุ่งเหมือนกั๋นนะเนาะ เจ้า วิทยุตางโทรศัพท์นี่นึ่งยุ่งตึงประเทศตึงโลกอะเจ้าต้าน นั่นนะกะ ก็เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะเจ้าต้าน สาธุโมทนา เจ้า บุญฮักษา สาธุ สาธุ เจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า โทรจากตางใด สันติสุขดอยหล่อเจ้า ใก้นี่บ่ดายเนาะ เจ้า ใก้บ่ดาย ฟังอยู่เน่อ ฟังอยู่เนาะ มันโทรบ่ติดเจ้า เออ โทรบ่ตันเปิ้นนะตะ เจ้า โทรบ่ตันเปิ้น ก็ว่าก็เหมือนกั๋นเจ้า สาธุ ฟังกู้ติ๊บกู้เจ้า เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า ไหว้สาเจ้า 0865878177 0865878177 อ้าว มีก็เข้ามา เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว เจดีย์สามยอด ฟังตลอดต้านเน่อ ฟังตลอด ลุกมาไหว้พระตวยอาจ๋ารย์แต่เจ๊าแล้วเนาะ ไหว้ค่ะ ฟังก็ม่วนเนาะ ฟังก็ม่วนดี เรื่องนี้ก็เข้าใจ๋ดีต้าน เข้าใจ๋ดีก็ฟังกั๋นไปนะ บ่จบเตื้อนะ สาศีลธนูชัยนะ ยาวอยู่เนาะ ยาวอยู่ ครับ ชัดเจนดีต้านเน่อ สาธุโมทนา ครับ ก๋ำลังใจ๋ บุญฮักษา อ้าว สายต่อไปเข้ามาเลย 0865878177 0865878177 อ้าว ฮับสายก่อน เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรจากตางใด ล้านนา โรงพยาบาลล้านนา เจ้าเก่าเจ้าเดิมเนาะ เจ้า เจ้าเก่าเจ้าเดิม โอ้ มันย้อนยุคเนาะต้าน ถ้าบ่ฟังบ่ได้ฟังแล้วเน่อ ก็นั่นนะกา ธรรมะมาออกมาฟังก็ดีแล้ว เป๋นก๋ำลังใจ๋ต้านพระครูนะเจ้า สาธุโมทนา เจ้า สาธุ สาธุ อ้าว ฮับสายสุดท้าย เจริญปอน ไหว้สาเจ้าพระครู โอ้ มาสุดมาซ้อยในวันนี้นะ ตะกี้มันไปเปิด 96 ปุ้น 96 ปุ้นน่ะ มันโทรบ่เข้า อันกา หลุดไปสัน มันโทรบ่เข้าเลย ไหลมา 91 เลยอะ เออ โทรบ่ตัน เดี๋ยวนี้ละครู อันกา เนี่ยนะ เออ มันก็สายมันย้นน่ะ เออ แม่โทร เจ้าแม่อยู่ฟัง 96 ปุ้นน่ะ อ๋อ แล้วก็ แล้ว 91 ก็ชัดเจนดีเนาะ เออ อีแม่ลองบอกนะ อีแม่จะเอาเสาขึ้นแล้วก็ลองเปิดฟัง แม่จะเจ้าว่าอาจ๋ารย์บรรยงออกอะ อ๋อ แล้วไหว้ครูไหว้พระไหว้อย่างเดียว พระอาจ๋ารย์บรรยงเลย สาธุ ทีนี้หน่อยมัน 91 นี่กะมันคิดว่าเดียวนะครับ เออ ดีแล้วกา เออ ก๋ำลังม่วนนะครับครูแต๊ ก๋ำลังม่วน ก๋ำลังม่วน เดี๋ยวไปจ้วยแม่อาเปิ้นแต๊ นะกะ ไปจ้วยอาเปิ้นแล้ว เออ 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 แล้วก็จะได้น่ะ ยากมันจะได้ จะได้ บ่ได้ จะได้บ่ฮู้เนาะ ครับ ติดต๋ามปุ๊ดแน่ปุ้นน่ะ เจ้า แล้วก็มันอยู่เมืองหัวยันนาคอยู่เนาะ เดี๋ยวนี้เนาะ แม่นแล้ว เออ ม่วนแต๊ม่วนว่า ปุ๊ดแน่ต้องฟังต่อเนาะ ฟังต่อ เนาะ ฟังต่อ เป๋นก๋ำลังใจ๋นะครูเน่อ สาธุ เน่อ สาธุโมทนา ก๋ำลังใจ๋ ไหว้สาเจ้า บุญฮักษา เจ้า อ้าว ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม เวลาก็ไล่หลังมาตวยนี่แล้วนะ เวลาก็ไล่หลังมาแล้ว เอา ทวนสายก่อนเน่อ ทวนสายก่อน สาธุอนุโมทนากับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ ก็สาย เ น้อยเนาะ ได้โทรมาว่าเอาพระเจ้า 10 จาติมาเล่าต่อเน่อต้านอาจ๋ารย์เน่อ ก็เดี๋ยวก็ไปเซาะหาข้อมูลก่อนเนาะ บ่ฮู้ว่าต้านอาจ๋ารย์พระครูบรรยงเปิ้นได้อู้ไปแล้วหรือยัง แล้วจะได้สอบถามต้านอาจ๋ารย์ก่อน สายตี้สองจากแม่จันทิพย์วัดเกตการาม สายตี้สามจากบ้านบวกกอกห้านครเจดีย์ สายตี้สี่โยมโกวิทดอยหลังถ้ำ สายตี้ห้าจากสันทรายน้อย เจียงใหม่ อันนี้ฟังจาก 96 ชัดเจนดี สายตี้หก นายอำเภอพระบ้านโฮ่ง สายตี้เจ็ดจากบ้านสันติสุข อำเภอดอยหล่อ สายตี้แปดจากบ้านเจดีย์สามยอด สายตี้เก้าโรงพยาบาลล้านนา อันนี้แม่ก็ฟังแล้วก็โทรมากู้เตื้อนะ โยมแม่นี่ก็อนุโมทนาตวย แล้วก็สายตี้ 10 สายสุดท้ายแม่ปานีนี่ก็โต้ อันนี้ก็เจ้าประจ๋ำเหมือนกั๋นนะ แม่ปานี ต้นเผิ้ง เปิ้นเป๋นอันบ่ค่อยสบายเนาะ เปิ้นนอนติดเตียง ไปตางใดก็บ่ได้ ก็ได้มีวิทยุเนี่ย อาจ๋ารย์เฮย ก็ได้เป๋นกู้เป๋นกีม ก็ โอ้ ถือว่าเป๋นธรรมะตี้อยู่กับศรัทธาญาติโยมต้านตังหลายเนาะ วันนี้ก็ได้อยู่เป๋นกู้เป๋นกีมกั๋น ถือว่าเอาธรรมะมาฝากในต๋อนยามเจ๊าเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาธรรมะมาฝาก มาปะ มาปบกับศรัทธาญาติโยมในต๋อนยามเจ๊ายามจี้เนาะ ก็ได้ถือว่าเป๋นก๋านย้อมจิตย้อมใจ๋ ก็ศรัทธาญาติโยมต้านตังหลายก็ฮักษาตั๋วตวยเนาะ ฮักษาตั๋วตวย อย่างตี้ต้านอาจ๋ารย์ว่าก็ปฏิบัติต๋ามกฎหมาย ต๋ามกฎระเบียบตี้เปิ้นได้ออกมาเนาะ เปิ้นหื้อเดินตางเถิงไหนก็เดินตาง เปิ้นบ่หื้อเดินตางก็บ่ถ้าเดินตางไปไหนแล้ว อยู่บ้านอยู่จองฮักษาเนื้อฮักษาตั๋วหมั่นล้างมือเนาะ ก็หลวงป้อพระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน เปิ้นได้ฝากเป๋นข้อคิดว่า กิ๋นร้อนช้อนกู ต่างคนต่างอยู่ห่างกู 2 เมตร เห็นบ่ อันนี้ถือว่าเป๋นสโลแกนนะ แต่ก่อนเฮาจะกิ๋นร้อนช้อนกลางเนาะ กิ๋นร้อนช้อนกลางล้างมือ แต่บัดนี้ต้องเปลี่ยนสโลแกนแล้วนะ กิ๋นร้อนช้อนกู ต่างคนต่างอยู่ห่างกู 2 เมตร นี่ ก็ถือว่า เฮาต้องคอยระมัดระวังตั๋ว เฮาจะว่าเฮาบ่เป๋นหยัง เฮาแข็งแรงเนี่ย เฮาหาแข็งแรงแต๊กะ แต่คนตี้เปิ้นมาอยู่ตวย มาหาเฮาเนี่ยกะ ว่าเฮาบ่ฮู้ว่ามันจะเป๋นกำเป๋น เฮาบ่สามารถจะบอกได้เนาะ เพราะฉะนั้นก็สาธุอนุโมทนาเน้อ กับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญตี้ได้เปิดเครื่องวิทยุสดับรับฟัง ตลอดเถิงเจ้าหน้าตี้ทุกๆ คลื่นทุกๆ สถานีตี้ได้นำเอาเสียงออกหื้อศรัทธาญาติโยมต้านตังหลายไว้ฟังในเจ๊าวันนี้ ก็วันนี้ก็ปอสมควรแก่กาละเวลา ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง คนอู้ปากหวาน เถิงก้นมันส้ม ยังมีคนนิยมชอบนัก ปากฮ้ายใจ๋ดี เถิงมีคนฮัก แต่เขียมเผาผู้คนฟัง อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ กำเดียวก็ได้ ขอยอมือ 10 นิ้ว ตั้งขึ้นหว่างคิ้ว ก๋ายเกล้าเกศา แตบใต้พระติตะทะไลรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ขอแตบใต้ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้า พระสงฆ์ ทุกรูปทุกต๋นด้วยความเคารพ เจริญปอนศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ในกาละเวลาต่อจากนี้ไป ก็อยู่ตวยกั๋นกับรายก๋านเสียงธรรมก่อนนิทรา ก็มาปะมาปบกั๋น ก็เวลาประมาณ 1 ทุ่มครึ่ง หรือว่า 7 โมงเกิ่งโดยประมาณ กับรายก๋านเสียงธรรมก่อนนิทรา มาปะมาปบกั๋นในวันนี้ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญ ตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊กในวันนี้ ก็ยินดีต้อนฮับกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านทุกคน ตลอดเถิงครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้เข้ามาฮับชมในก๋านถ่ายทอดตางระบบเฟซบุ๊กก็ดี ก็ขอได้ถวายความเคารพ ถวายก๋านต้อนฮับ ตลอดเถิงได้ขอบคุณอนุโมทนากับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ในวันนี้รายก๋านเสียงธรรมก่อนนิทราก็ได้มาปะมาปบแล้ว ก็ขอสาธุอนุโมทนากับตางสมณะศรัทธา และมูลศรัทธาตี้ฮับเป๋นเจ้าภาพ ก๋านเตสน์ในธรรมจาดกแบบปื๊นบ้านล้านนาในวันนี้ก็หมายมีต้านอาจ๋ารย์พระสมุทวีชัย คัมภีรัตโต เจ้าอาวาสวัดมงคลเกษม ยังปวน ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่ ได้ฮับเป๋นเจ้าภาพในวันนี้ พร้อมด้วยคุณแม่จันติ๊บ เครือดี ได้ฮับเป๋นเจ้าภาพ เปื้อตี้จะได้ถวายตานไปหาจิตตะดวงวิญญาณของป้อสมัน เครือดี อันได้จุติต๋ายจากโลกนี้ไปสู่ปรโลกไปหน้า ก็ต้อนฮับกับศรัทธาญาติโยมต้านสาธุชนทุกท่าน ต้านอาจ๋ารย์เอกพล มูลโลก ครูบาวัดเสาหิน บอกว่าเสียงชัดเจนดีขนาด สาธุกับพระครูบาเน่อ ตี้ได้เข้ามาฮับชมฮับฟัง แล้วก็ศรัทธาญาติโยมตี้เข้ามาฮับชมฮับฟังแล้วก็สามารถตี้จะกดแชร์เนาะ จ้วยกั๋นกดแชร์ หื้อได้สดับฮับฟังพระสัทธรรมเตสนา ในเมื่อค่ำยามแลงนี้ตวยกั๋นเน่อ ศรัทธาญาติโยม พร้อมด้วยครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ตี้ได้เข้ามาฮับชมฮับฟังในก๋านตี้ได้เตสน์เตสนาธรรม ก็จะได้ตั๊กตาย ก่อนตี้จะได้เตสน์น้ำเตสน์ธรรม ก็ได้มาตั๊กตายกับศรัทธาญาติโยมตี้มาฮับชมฮับฟังก็มีนฤมล คำพิชัย ต้านอาจ๋ารย์พระมหาวีระวงศ์ สุภัทโท ต้านพระหลวงพี่วัดลายแก้ว สายฝน จันทร์กุณนะ ครูบาเอกพล มูลโลก นุชนาพร อุปนันท์ นะ พงศ์สิริ ตะตุ้ย พัทธิวงศ์ นะโมพุทธโพธิสัตโต ญาณสังวโร ครูบาวัดหนองปึงนะครับ บุษบาการพิงค์ คณะแห่หนองตอง แล้วก็มีคนคือผู้กำหนดหนทางนะ ทุกท่านทุกคนตี้ได้เข้ามาฮับชมฮับฟังก็มีอินตาเนาะ มีอินตาก็น่าจะแม่นนะ เออ ถ้าเป๋นภาษาอังกฤษนี่อ่านผิดอ่านถูกก็ต้องขอสุมาอภัยตวยเน่อ กับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย บ่ได้ชำนาญเนาะ บ่ได้ชำนาญในภาษาอังกฤษมากนักนะครับ ก็วันนี้ก็จะได้นำเอาพระสัทธรรมเตสนาเรื่องปัญหาพญายักษ์ผูกถ้วนสองนะครับ ซึ่งได้เป๋นพระธรรมเตสนาตี้ได้เรียบเรียงโดยหลวงป้อพระครูอดุลศรีหวัฒน์ ครูบาสิงห์คำ อดีตเจ้าคณะอำเภอแม่สวย วัดพระธาตุเจ้าจอมแจ้ง จังหวัดเจียงฮาย ได้นำ เปิ้นได้แต่งไว้ ได้เรียบเรียงไว้ ก็จะได้นำมาเตสน์เตสนา หื้อกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย ตี้ได้เข้ามาฮับชมฮับฟังกั๋นในวันนี้นะครับ สำหรับศรัทธาญาติโยมตี้ได้แจ้งความประสงค์ แจ้งความจำนง ได้ฮับเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมก็ดีนะครับ ก็ขอสาธุอนุโมทนาตวย แล้วก็ต๋อนนี้ก็ยังบ่ครบ 10 ผูกเตื้อนะครับ ยังบ่ครบ 10 ผูกเตื้อ ก็ทำปัญหาพญายักษ์นี้ก็มีจ๋ำนวนอยู่ 10 ผูกตวยกั๋น ต๋อนนี้ก็แจ้งความประสงค์มาแล้วนะครับ แจ้งความประสงค์มาแล้ว เพราะฉะนั้นก็ศรัทธาญาติโยมตี้จะฮับเป๋นเจ้าภาพนะครับ จะฮับเป๋นเจ้าภาพ ก็สามารถได้แจ้งความประสงค์ แจ้งความจำนงกั๋นได้ ก็จะนำมาเตสน์ หากว่าวันและเวลาบ่ติดกิจนิมนต์นะครับ บ่ได้ไปก๋านไปงานตางนอก ก็จะได้มาปะมาปบกับรายก๋านเสียงธรรมก่อนนิทรานะครับ ก็ปะกั๋นก็ประมาณ 1 ชั่วโมง ปะกั๋นก็เอาธรรมจบว่านะครับ เอาธรรมจบว่าก็เริ่มเตสน์ก็ประมาณ 7 โมงเกิ่งนะครับ 7 โมงเกิ่ง 1 ทุ่มครึ่งโดยประมาณ ตี้ได้อยู่กับรายก๋านเสียงธรรมก่อนนิทรา เอาละเนาะ ศรัทธาญาติโยม ครูบาอาจ๋ารย์ ตี้ได้เข้ามาฮับชมฮับฟังกั๋น บ่หื้อได้เสียเวล่ำเวลา ก็ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนานะครับ พระสัทธรรมเตสนา เพื่อตี้จะได้อุทิศกัลปนาผลไปหาจิตตะดวงวิญญาณของป้อสมัน เครือดีนะครับ ก็เจิญจวนศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยักขัง เตโส วะรัญโญ ภะยัง สัพเพ ตะตัง เต